วัสดีจ้าพี่น้อง สวัสดีทุกคนเลยนะจ๊ะ มื้อนี้กะบรรยากาศยามแลงอีกแล้วนะจ๊ะ นี่ที่เฮาเคยบอกไว้ว่า ถ้าพี่น้องผู้ใดมือใหม่ที่สนใจเข้ามาเลี้ยงควาย เฮาอยากให้เบิ่งเป็นแม่ลูกนะจ๊ะ ลูกตัวแม่แฮ่งดีเนี่ยจ้ะ เฮาจะยกตัวอย่างให้เบิ่ง อันนี้แม่ค้ำคูณนะจ๊ะ แม่ค้ำคูณสูง 138 กับลูกสาวเพิ่น ชื่อว่าน้องเดือนฉายจ้ะ เป็นลูกสาวเบิ้มพันล้าน อันนี้เป็นตัวอย่างของสายพัฒนาเด้อจ้ะ แบบนี้ แต่ว่ามันจะคืนทุนจั่งใดก็คือว่า สมมุติแม่นบ่จ้ะ สมมุติเฮาซื้อแม่ค้ำคูณมา 250,000 นะจ้ะ สมมุติ อันนี้สมมุติเด้อจ้ะ บ่แม่นราคาเปิดเนาะ สมมุติเฮาซื้อแม่ค้ำคูณมา 250,000 บ่จ้ะ ลูกสาวเพิ่นน่ะจ้ะ เฮาเลี้ยงไปจักหน่อย เลี้ยงไปจักปีหนึ่ง น้องเดือนฉายนี่ก็บ่ต่ำกว่าแสนจ้ะพี่น้อง สมมุติเฮาขายน้องเดือนฉายไป 100,000 เฮาก็จะเหลือแม่ลาว 150,000 จั่งซี้จ้ะ หรือว่าถ้าเฮาฟลุก ถ้าน้องเดือนฉายลาวงาม เฮาอาจจะขายได้หลายกว่า 150,000 จ้ะ เฮาอาจจะเหลือทุนแม่น้อยลง แล้วก็ตอนนี้แม่ค้ำคูณลาวก็ท้องแล้วพร้อม ท้องเจ้าเพชรตะวัน เฮาเลี้ยงไปบ่ถึงปีจ้ะ แม่ค้ำคูณลาวก็จะคลอดลูก เฮาจะกลายเป็นว่า ถ้าเฮาขายลูกไปปีละโต ปีละโต ทุนเฮาก็จะ โอ้ แต่ถ้าเฮาขายลูกไปจักหน่อย ถ้าเฮาฟลุกลูกในท้อง เพราะว่าเฮาใส่เป็นสายพัฒนาแล้ว ลูกเพิ่นก็บ่ต่ำกว่าแสนจ้ะพี่น้อง เพราะว่าเป็นหยังเฮาจั่งนั่นว่าติ เพราะว่าเฮาเห็นผลงานแล้วเนี่ย เฮาเห็นผลงานแล้วว่ามันเป็นสิ่งที่ลาวส่งลูกดีจ้ะ ส่งลูกไปทางพ่อส่วนใหญ่เลยอะ แต่ว่าอันนี้ก็บ่แม่นว่าบ่จำเป็นต้องเป็นแม่ลูกที่มีราคาแพงจ้ะ อันนี้คือการยกตัวอย่างจ้ะ ว่าเฮาจะได้เงินคืนจั่งใด ถ้าพี่น้องมีเงิน 50,000 มีเงิน 40,000 พี่น้องก็หาแม่ลูกที่ตามงบของเจ้าของจ้ะ อันนี้ในกรณีที่แบบว่าเป็นแม่ลูกเนาะจ้ะ เพราะว่าเฮาเลี้ยงไปปีหนึ่งลูกเพิ่นก็จะใหญ่ ในท้องเพิ่นจะออกมา มันก็จะเฮ็ดให้เฮาคืนทุนเร็วเนาะจ้ะ แต่ถ้าผู้ใดแบบว่ามีทุนจักหน่อยก็ไปซื้อเป็นสายพัฒนาเลยก็ได้ อันนั้นก็เป็นอีกทางหนึ่งคือกัน หรือถ้าผู้ใดงบน้อยก็ไปซื้อตามตลาดนัด หรือว่าไปซื้อตามคอกบ้านๆ ที่เพิ่นขายถูกๆ นะจ๊ะ ที่เพิ่นยังบ่ทันได้พัฒนาโต ซึ่งซุมื้อนี้ก็ราคาถูกจ้ะ 40,000-50,000 ประมาณนี้ เอาได้แม่ลูกมา เฮาเลี้ยงไปจักหน่อย ลูกเพิ่นอาจจะขายได้ 2-3 หมื่นจั่งซี้จ้ะ ทุนแม่มันก็จะน้อยลง ก็จะเฮ็ดให้เฮาเลี้ยงแบบสบายใจขึ้น อันนี้คือตัวอย่างนะจ๊ะ ให้เห็นภาพมากขึ้น นี่เราก็มานอนน้ำแล้วพี่น้อง ฟาร์มเฮาตั้งอยู่บ้านนาคำน้อยแล้วจ้ะ ตำบลวังหินลาด อำเภอชุมแพ จังหวัดขอนแก่น ผู้ใดอยากมาเยี่ยมชมฟาร์มก็มาได้เลยจ้ะ เบอร์โทรศัพท์เป็นเบอร์ 0619989593 แม่ค้ำคูณตอนนี้ลาวก็ท้องแล้วจ้ะ ลาวท้องกับเจ้าเพชรตะวัน ลูกลาวได้ 3 เดือนจ้ะ แม่ลาวท้องเดือนหนึ่ง